আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর খবরো। লগে আছি আমি নোমান রশিদ। প্রথমে হুনিলউক্কা লতিফ ট্রাভেলসর সৌজন্যে সংবাদ শিরোনাম। লন্ডন থাকি আওয়া প্যাসেঞ্জার অকলরে প্রাতিষ্ঠানিক কোয়ারেন্টিনো রাখার দিন কমাইয়া আনা অইছে। বৃহস্পতিবার সিলেট আইছইন আরও 32 লন্ডনি। বন্দর জিন্দাবাজার চৌহাট্টা রাস্তাত রিক্সা চলার অনুমতি দিবার লাগি মেয়র আরিফরে 72 ঘন্টা সময় দিছইন ব্যবসায়ী অকলে। দেশো গেছে কাইল করোনা বেমারে দম গেছে আরও 14 জনর, নয়া রোগী মিলছে 813 জন। শেষ অইছে সিলেট জেলা আইনজীবী সমিতির 2021 সালর কমিটির ইলেকশন, ভোট গণনা শেষ অইবো মাঝরাইত। সিলেটো আটকানি যার না মানুষ মরা, একটানা 5 দিন জান কাড়িয়া নিছে করোনায়। অত সময় হুনছিলা শিরোনাম, অখন হুনউক্কা পুরা খবর। অখন থাকি 14 দিনর বদলা 4 দিন প্রাতিষ্ঠানিক কোয়ারেন্টিনো থাকা লাগবো লন্ডন থাকি আওয়া প্যাসেঞ্জার অকলরে। বাদে পরীক্ষা করিয়া করোনা ধরা না পড়লে আরও 10 দিন হোম কোয়ারেন্টিনো থাকা লাগবো। জানুয়ারির 15 তারিখ থাকি ই নিয়ম চালু অর। ইবায়দি লন্ডন থাকি বিমানর ফ্লাইটে করি সিলেট আইছইন আরও 32 জন। ই ফ্লাইটো আওয়া আরও 10 জন আছলা ঢাকার প্যাসেঞ্জার। বৃহস্পতিবার বিয়ান 10:15টার সময় বিমানর বিজি 202 ফ্লাইট উসমানী এয়ারপোর্টো আইয়া নামছিল। ই ফ্লাইটো প্যাসেঞ্জার আছলা হকলতা 42 জন। এর মাঝে উসমানীত লামছইন সিলেটি 32 জন। এর বাদে ইমিগ্রেশন করিয়া তারারে প্রাতিষ্ঠানিক কোয়ারেন্টিনো হোটেলে নেওয়া অইছে। একউ ফ্লাইটে আওয়া আরও 10 জন প্যাসেঞ্জার গেছইন ঢাকাত। ঢাকাত নামার বাদেও তারারে পাঠানি অইছে প্রাতিষ্ঠানিক কোয়ারেন্টিনো। ইবায়দি লন্ডন থাকি আইলে 14 দিন প্রাতিষ্ঠানিক কোয়ারেন্টিনো থাকার নিয়ম বদলি গেছে। নয়া নিয়মে 4 দিন কোয়ারেন্টিনো থাকলেউ অইবো। 4 দিন বাদে পরীক্ষা করিয়া করোনা ধরা না পড়লে আরও 10 দিন হোম কোয়ারেন্টিনো থাকা লাগবো। কেউর করোনা ধরা পড়ছে, তানরে যাওয়া লাগবো সরকারি হাসপাতালো। জানুয়ারি মাসর 15 তারিখ থাকি নয়া ই নিয়ম চালু অইবো। ই ব্যাপারে স্বাস্থ্য অধিদপ্তরে নয়া নোটিশ জারি করছইন। সিলেটর বন্দরবাজার, জিন্দাবাজার, চৌহাট্টা রাস্তা রিক্সা চলা বন্ধ করছইন সিটি কর্পোরেশনে। বন্ধ আছে বারুদখানা আর জল্লারপাড়েদিও। জানুয়ারি মাসর 1 তারিখ থাকি ইতা রাস্তা বায়দি যাতে রিক্সা, ভ্যান, ঠেলা না হামায়, এর লাগি সিটির মানুষ খাড়া করি রাখা অইছে। রিক্সা না আওয়ায় ব্যবসা কমি গেছে ইতা সাইডর মার্কেটর। এর লাগি রিক্সা চলার দাবি জানাইয়া মানববন্ধন আর বিক্ষোভ মিছিল করছইন ব্যবসায়ী অকলে। আগ থাকি জানাইয়া রাখা কর্মসূচির মাঝে আছিল মানববন্ধন আর বিক্ষোভ। বৃহস্পতিবার বিয়ান 10:30টার সময় আন্দোলনো নামছিলা ব্যবসায়ী অকল। ই সময় তারা পুরা শহরর রিক্সা চলার দাবি জানাইছইন। মানববন্ধন আর বিক্ষোভ করিয়া ব্যবসায়ী নেতা অকলে জানাইছইন, ইতা রাস্তা বায়দি রিক্সা চলার অনুমতি দিবার লাগি কয়েকটা ব্যবসায়ী সংগঠনর পক্ষ থাকি মেয়র আরিফুল হকরে দরখাস্ত দেওয়া অইছে। তানরে অনুরোধ জানানির বাদেও তাইন না মানায় ব্যবসায়ী অকল দোকান বন্ধ করিয়া আন্দোলনো নামছইন। তারা আরও জানাইছইন, আখতা করি রিক্সা চলাত নিষেধ দেওয়ায় সব মানুষর কষ্ট বাড়ছে। ই সাইডর মার্কেটেদি কাস্টমার আইরা না, এর লাগি রুজু ব্যবসা লস অর। সামনর 72 ঘন্টার ভিতরে মেয়ররে হিরবার ইতা রাস্তা বায়দি রিক্সা চলার হুকুম না দিলে কঠিন কর্মসূচি দেওয়া অইবো করি জানাইছইন তারা। দেশো গেছে কাইল করোনা বেমারে দম গেছে আরও 14 জনর। অউ লইয়া ই ভাইরাসে দেশো মারা গেলা হকলতায় 7833 জন। গেছে কাইল নয়া রুগী মিলছে 813 জন, আর বেমার থাকি ভালা অইছইন 800 থাকি একটু বেশি মানুষ। বৃহস্পতিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে কাইল হারা দেশো অ্যান্টিজেন টেস্ট মিলাইয়া পরীক্ষা করা অইছে 15,727 জনর স্যাম্পল। ই স্যাম্পল ইগুন পরীক্ষা করিয়া বেমারি মিলছে 813 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ অইছইন মোট 5,24,910 জন। ইবায়দি গেছে 24 ঘন্টায় দেশো 841 রুগী করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 4,69,522 জন। সিলেট জেলা আইনজীবী সমিতির 2021 সালর কমিটির ইলেকশন অইছে। বৃহস্পতিবার বিয়ান 10টা থাকি বিয়াল 4:30টা পর্যন্ত সমিতির 2 নম্বর হলর দ্বিতীয় আর তৃতীয় তলাত ভোটার অকলে গিয়া ভোট দিছইন। ইবারর ইলেকশনো 26টা পদো খাড়া অইছইন 58 জন ক্যান্ডিডেট। সিলেট জেলা আইনজীবী সমিতির 2021 সালর ইলেকশনর ভোটার অইলো হকলতায় 1610 জন। আনন্দ আর খুশি মন লইয়া সিলেট জেলার সব উকিল অকল ইদিন ভোট দেয়াত আইন। ই ইলেকশন আইলে নয়া পুরান সবরে দেখার সুযোগ মিলে। বন্ধুগণ, উৎসব মুখর এবং শান্তিপূর্ণ পরিবেশে সিলেট জেলা আইনজীবী সমিতির নির্বাচন অনুষ্ঠিত হচ্ছে। সিলেট জেলা আইনজীবী সমিতির সম্মানিত সদস্যগণ গণতান্ত্রিক অধিকার প্রয়োগ করছেন। মোট 26টি পদে 58 জন প্রার্থী নির্বাচনে প্রতিদ্বন্দ্বিতা করছেন। এই নির্বাচন কয়টা থেকে কয়টা পর্যন্ত চলবে? সকাল 10টা থেকে বিকাল 4:30টা পর্যন্ত একটানা ভোট গ্রহণ হবে, তারপরে বিরতি দিয়ে ভোট গণনা শুরু হবে। ইলেকশনো 26টা পদর বিপরীতে খাড়া অইছইন 58 জন ক্যান্ডিডেট। ইবারও সভাপতি পদে খাড়া অইছইন বর্তমান সভাপতি এটিএম ফয়েজউদ্দিন। তান প্রতিদ্বন্দ্বী ক্যান্ডিডেট অইলা সরোয়ার আহমদ চৌধুরী আবদাল। সেক্রেটারি পদে খাড়া অইছইন মোট চাইর জন। তারা অইলা বর্তমান সেক্রেটারি মোহাম্মদ ফজলুল হক সেলিম, দেলোয়ার হোসেন দিলু, মাহফুজুর রহমান আর সুলতানা রাজিয়া ডলি। সরকারি বেসরকারি রাজনীতিক আর নানান প্রতিষ্ঠানর মাইনষে ইলেকশন ঘুরিয়া দেখছইন। ইলেকশনর প্রধান নির্বাচন কমিশনার মোহাম্মদ এমদাদুল হকে জানাইছইন, সুন্দর আর শান্তিমতে ভোটাভুটি অইছে। হাইঞ্জার বাদে ভোট গণনা আরম্ভ অইবো। আজকে আমাদের আইনজীবীরা দায়িত্ব পালন করতেছেন, সবাই এখানে, আলাদা কেউ নেই, অন্য বাইরের লোক কেউ নেই, সব নির্বাচন কমিশনের লোক, জেলা আইনজীবী সমিতির সদস্য, একই পরিবারের, সবাই নিজেদের মধ্যে ভাগবাটোয়ারা শেয়ার করে কাজ করে নিচ্ছে। ভোট গণনার বাদে সব পদর রেজাল্ট দিতে দিতে মাঝরাইত অইতো পারে করি জানা গেছে। অখন sylhetview24.com-র সৌজন্যে জানানি অর জানুয়ারি মাসর 14 তারিখ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে 5 দিন ধরি খারাপ খবর আইতেউ আছে। একটানা 5 দিন করোনা বেমারে মানুষ মরলা সিলেটো। অউ লইয়া সিলেট বিভাগো করোনায় জান কাড়িয়া নিছে হকলতায় 271 জনর। ইবায়দি গেছে 24 ঘন্টায় রুগী মিলছে আরো 15 জন, আর ই বেমার থাকি বালা অইছইন 22 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, জানুয়ারি মাসর 14 তারিখ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ আছইন হকলতায় 15,717 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানুষর মাঝে সিলেট জেলাত আছইন 9315 জন, সুনামগঞ্জর 2521 জন, হবিগঞ্জর 1973 জন, আর মৌলভীবাজার জেলার 1908 জন। গেছে 24 ঘন্টায় সিলেট বিভাগো আরো 22 জন রুগী করোনা বেমার থাকি বালা অইছইন। অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 14,775 জন। অখন পর্যন্ত বিভাগো হকলতায় মারা যাওয়া 271 জনর মাঝে আছইন সিলেট জেলার 207 জন, সুনামগঞ্জর 26, হবিগঞ্জর 16 আর মৌলভীবাজারর 22 জন। বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগর সব হাসপাতাল মিলাইয়া ভর্তি আছলা 33 জন করোনা রুগী। অত সময় দেখছিলা বাংলা ভিউ রাইতকর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।